촉촉한 빗소리, 고즈넉한 사찰에 울려 퍼지니 마음까지 차분해지는 기분. 오늘은 비가 오는 날, 사찰이 주는 특별한 운치에 대해 이야기해볼까 합니다. 저는 당진시 영랑사 이륙법회에 참석하여 빗소리를 들으며 스님의 법문과 향 내음을 맞으며 힐링되는 기분이었습니다. 그리고 점심 공양을 마치고 주지스님의 1대1 차담도 정말 좋았습니다. 그리고 절에서 향을 피우는 이유 궁금하셨죠? 향은 단순히 좋은 냄새를 내는 것이 아니랍니다. 자신을 태워 세상을 밝히듯 희생과 공덕을 의미하죠. 은은하게 퍼지는 향처럼 부처님의 가르침이 우리 마음속에 스며드는 거죠. 사찰에서 향 내음 맞으며 명상에 잠겨보는 건 어떠세요? 구독, 좋아요 꾹 눌러주세요. 여러분의 관심이 채널 운영에 많은 도움이 됩니다. 이번 11월에 해외 사찰 기행도 많은 관심 부탁드립니다.